안녕하세요 여러분, 타카입니다. 이번에는 도쿄인데도 자연이 가득한 공원으로 가려고 하는데요. 여러분, 도쿄라고 하면은 생각나는 곳이 있을까요? 바로 신주쿠, 긴자, 시부야, 하라주쿠 이런 데를 생각날 텐데, 도쿄에도 자연이 가득한 곳이 많습니다. 그 중에 하나가 쇼와키넨 공원이라는 공원입니다. 신주쿠에서 전철 타면은 1시간 만에 갈 수 있는데, 이번에는 워홀리에서 온 한국인 친구랑 같이 차로 갈까 하는데요. 공원을 소개하면서 맛있는 것도 먹고 즐거운 시간을 보낼까 해요. 자, 가보시죠. 근데 뭔 카메라에 후지산이 안 잡혀요. 시작했어요. 촬영. 안녕하세요. 안녕하세요. 잠깐만. 돌려주세요. 오케이. 이렇게 하면 되죠. 광고 되는죠? 안녕하세요 여러분, 찍고 있어요. 네, 찍고 있어요. 앞에 다 어디 자르고 가죠? 안녕하세요보다 다시 3, 2, 1, GO! 안녕하세요, 타카입니다. 내 차가 너무 막혀가지고 맞아요. 네 망한 것 같긴 신주쿠. 한데 신주쿠에서 갔죠? 신주쿠에서 뭐 1시간, 2시간? 2시간 정도 가죠. 1시간, 2시간은 텀이 너무 긴 거 아닌가요? 지금 11시인데 11시 55분 도착 예정. 이럴 수가. 근데 뭐 희망을 가집시다. 줄어들 수도 있잖아요. 갑자기 차가 뚫려서. 그러니까요. 큰일 났어. 근데 5분 줄었다. 두 번째였는데. 이렇게 5분씩 한 5번 정도 더 줄어들면 11시 반에 도착할 수 있어요. 도착할 수가 없어. 완전히 10km나 있는데 어떻게? 아, 여러분, 이 고속도로입니까, 이게? 아, 힘들었습니다. 여러분 좀 멀었어요. 12시 22분. 멀미 대박이었어요. 2시간, 진짜 2시간이나 걸렸나? 2시간? 2시간 걸렸어. 한 10시쯤에 만나지 않았어요? 10시 반이죠. 10시 반에 만났는데 차로 오면 완전 2시간. 2시간, 1시간이 아니었고요. 근데 제가 전철 타면은 1시간. 1시간에 갈 수 있습니다. 전철 타고 오세요. 여러분, 쇼와키넨 공원 도착했어요. 여기가 이치오노키라고 엄청 풍경이 예쁘죠. 핸드 버튼으로 오選びください。 오케이. 오케이. 먹자. 먹자. 먹고. 오케이.グッドボタン、チャンネル登録お願いします。